美国新闻界最具权威的普利兹奖得奖名单揭晓。In the journalism categories, yet again this year, winners uphold the highest purpose of a free and independent press, even in the most trying of times. 最高荣誉的公共服务奖由《纽约时报》及杂志《纽约客》获得，因为踢爆好莱坞金牌制片人哈维·温斯坦性侵女星及女性工作人员丑闻，让 Me Too 运动席卷全球。时代杂志和华盛顿邮报荣获国内新闻报道奖，因为追踪川普团队在2016年总统大选期间涉嫌通俄门，为检察官穆勒提供调查线索。今年大英加入透社，因为揭发菲律宾反独战争下的残酷真相和总统杜特地与警方暗杀队之间的关系，赢得国际报道奖。路透社也南瓜专题摄影奖，透过照片把缅甸洛辛雅难民危机揭露于世人。这是路透社第一次在同一届普利兹奖把两个大奖抱回家。We think it's really important to cover everything that goes on in the world, and there were very important things going on in both the Philippines and Myanmar and Bangladesh of serious consequence, and we think it's our duty to report important stories everywhere in the world.另外，去年加州森林大火灾情惨重，民主报因为报道加州野火获得突发新闻报道奖。而今年普利兹音乐奖很有看头，是由2015年葛莱美音乐奖得主肯卓克拉玛以专辑 Damn 夺得，成为首位获得普利兹奖的饶舌歌手。Fake news, folks. Fake news. 川普上任总统前到现在，大肆批评假新闻的声音没有断过。因此，今年美国各家媒体得到普利兹奖的肯定意义非凡。特别的是，今年得奖的媒体都是报道去年不畏强权而且受到全球关注的新闻事件。媒体是在行政权、立法权、司法权以外的第四种制衡力量。今年颁奖彰显出第四权的落实。大爱新闻黄敬婷编译。